ఉదయకాల సమయంలో దేవుని యొక్క వాక్యమును ఒక 10 నిమిషాలు మనము ధ్యానించుకుందాము. సామెతల గ్రంథము 3వ అధ్యాయము 5-6 వచనాలు దయచేసి ఎవరైనా గట్టిగా చదవండి. సామెతల గ్రంథము 3వ అధ్యాయము 5-6 వచనాలు. నీ స్వబుద్ధిని ఆధారము చేసుకొనక నీ పూర్ణ హృదయముతో యెహోవా యందు నమ్మిక ఉంచుము. చాలు. నీ స్వబుద్ధిని ఆధారము చేసుకొనక, నీ సొంత బుద్ధిని ఆధారము నీవు చేసుకొనక యెహోవా యందు నీవు నమ్మిక ఉంచుము. యెహోవా యందు మనము నమ్మిక ఉంచితే మనకి ఏమి కలుగుతుంది? మన యొక్క స్వబుద్ధిని ఆధారంగా చేసుకోకుండా ఆయనను నమ్మిన ఎడల మనకు ఏమి కలుగుతుంది అని దేవుని వాక్యంలో మనం ఆలోచన చేసినట్లయితే, దేవుడు మనకు బుద్ధి ఇచ్చాడు, జ్ఞానం ఇచ్చాడు. బుద్ధి వేరు, జ్ఞానము వేరు. అయితే కొన్ని సమయాలలో, కొన్ని సందర్భాలలో బుద్ధి మనలను నడిపిస్తుంది. ఏమంటుంది? నువ్వు ఆ పని చెయ్యి, నువ్వు ఈ పని చెయ్యి, నువ్వు అక్కడికి వెళ్ళు, నువ్వు ఇక్కడికి వెళ్ళు, నువ్వు ఇది ఆలోచన చెయ్యి, నువ్వు ఈ పని చెయ్యి అని బుద్ధి మనలను నడిపిస్తుంది. ఒక సందర్భంలో నేను కూడా నా సొంత బుద్ధిని ఒకసారి నేను ఉపయోగించాను. మా ఇంట్లో చెదులు పట్టాయి. వాటిని నేను శుభ్రం చేయాలని చైర్ వేసుకొని దాన్ని పైకి ఎక్కాను. అది నా బుద్ధి, అది నా సొంత బుద్ధి. నేను నా బుద్ధిని ఆధారంగా చేసుకొని నేను ఆ చైర్ పైకి ఎక్కాను. పైకి ఎక్కి శుభ్రం చేస్తామని పైకి ఎక్కే లోపల కాలు జారి కింద పడి పోయాను. అది నా సొంత బుద్ధి. కొన్నిసార్లు బుద్ధి మనలను మంచి మార్గంలో నడిపిస్తుంది, కొన్నిసార్లు మనలను చెడు మార్గంలో కూడా నడిపిస్తుంది. కొన్నిసార్లు బుద్ధి మనలను మంచిగా ఆలోచన చేసేదానికి మనకు సహాయపడుతుంది, కొన్నిసార్లు కింద పడిపోయేదానికి కూడా అవకాశము ఉంటుంది. అందుకే దేవుని వాక్యము తెలియజేస్తుంది, నీ స్వబుద్ధిని నీవు ఆధారము చేసుకోవద్దు. నీ పూర్ణ హృదయముతో యెహోవా యందు నీవు నమ్మిక ఉంచుము. ఒక 6వ వచనములో మనము చదివినట్లయితే, నీ ప్రవర్తన అంతటి యందు ఆయన అధికారమునకు నీవు ఒప్పుకొను. ఎప్పుడైతే నీవు నీ ప్రవర్తన అంతటిలో దేవుని యొక్క అధికారానికి నీవు ఒప్పుకున్నట్లయితే, ఆయనకు నిన్ను నీవు సరెండర్ అయితే దేవుడు నీ యొక్క జీవితంలో గొప్ప కార్యములు చేస్తాడు. ఆయన మన జీవితాలలో మంచి కార్యములు, గొప్ప కార్యములు చేస్తాడు. మన త్రోవలను ఆయన సరళము చేస్తాడు. అంత మాత్రమే కాకుండా యోహాను రాసిన సువార్త 16వ అధ్యాయము 33వ వచనంలో ఒక చక్కని మాట ఉంది. యోహాను రాసిన సువార్త 16వ అధ్యాయము 33వ వచనంలో దేవుని వాక్యము తెలియజేస్తుంది, లోకములో మీకు శ్రమ కలుగును, అయినా కూడా మీరు ధైర్యముగా ఉండుడి, ఎందుకంటే నేను లోకమును జయించున్నాను. యేసుక్రీస్తు ప్రభుల వారు ఆ యొక్క పరలోక రాజ్య మహావైభవాన్ని విడిచిపెట్టి ఒక మానవుని రూపంలో కన్య యొక్క గర్భమందు జన్మించి మనలాగే ఆయన కూడా ఎన్నో సందర్భాలలో ఆకలి కొన్నాడు, దప్పికొన్నాడు. మనలాగే ఆయన కూడా నిద్రపోయాడు. ఆ యొక్క ఓడ అమరములో ఆయన నిద్రించినట్లుగా మనము దేవుని వాక్యంలో మనము చూడవచ్చు. ఒక మనుష్య రీతిగా మనం ఏ విధంగా ఆకలి కొంటామో ఆయన కూడా ఆకలి కొన్నాడు. మనం ఏ విధముగా దాహం ఉంటుందో ఆయన కూడా దప్పికొన్నాడు. మనం ఏ విధముగా నిద్రపోతామో ఆయన కూడా నిద్రపోయాడు. ఆయన అంటాడు, ఆయనకు కూడా ఈ లోకంలో ఉన్నప్పుడు ఆయనకు కూడా శ్రమలు ఎదురైనాయి, శోధనలు, సాతాను వలన శోధన ఎదురైంది. 40 దినాలు ప్రభు సన్నిధిలో ఉపవాసం ఉండి ప్రార్థించినప్పుడు, ఆత్మచేత అరణ్యానికి కొనిపోయినప్పుడు ఆ యొక్క శోధకుని చేత, సాతాను చేత శోధింపబడినట్లుగా దేవుని వాక్యంలో మనము చూడవచ్చు. అందుకే దేవుని వాక్యము సెలవిస్తుంది, శోధన సహించాలి. మీరు శోధన వచ్చినప్పుడు, శ్రమలు వచ్చినప్పుడు మీరు అధైర్యపడకూడదు, మీరు ధైర్యంగా ఉండాలి. ఎందుకంటే నేను శోధనను జయించి ఉన్నాను. మీరు నా పైన ఆధారపడితే, మీరు నన్ను ఆనుకొని జీవిస్తే నేను చక్కని మార్గంలో మిమ్మల్ని నేను నడిపిస్తాను.
ఒకవేళ మన స్వబుద్ధిని మనం ఆధారంగా చేసుకున్నట్లయితే అది ఆధ్యాత్మిక జీవితంలో కావచ్చు, కుటుంబ జీవితంలో కావచ్చు, సమాజ పరంగా కావచ్చు, సహవాసంలో కావచ్చు, మన స్వబుద్ధిని ఆధారంగా చేసుకుంటే మనము చాలా నష్టపోతాం. అదే దేవుని యొక్క ప్రవర్తన, దేవుని యొక్క అధికారమును మన జీవితాలలో మనము ఆయన అధికారానికి మనము ఒప్పుకున్నట్లయితే ఆయన మనలను సరి అయిన మార్గంలో నడిపించుటకు శక్తిమంతుడై ఉన్నాడు. లూకా రాసిన సువార్త 16వ అధ్యాయము 25వ వచనంలో అక్కడ ఒక చిన్న కథ ఉంది. లూకా రాసిన సువార్త 16వ అధ్యాయము 25వ వచనంలో అందుకు అక్కడ ఒక చిన్న కథ ఉంది. ధనవంతుడు, లాజరు. ధనవంతుడు తన స్వబుద్ధిని ఆధారంగా చేసుకున్నాడు. నా ప్రాణమా తినుము, త్రాగము, సుఖించుము అని తన బుద్ధితో తన మనసులో తను అనుకునగలిగాడు. సర్వసంపదలు అతనికి ఉన్నాయి, కానీ దేవుని విషయంలో అతడు ఆలోచన చేయలేకపోయాడు. తిన్నాడు, తాగాడు, లగ్జరీగా తన జీవితాన్ని అంతా తుదముట్టించాడు. అయితే అతని యొక్క వాకిటనే ఒక పేద లాజరు ఉన్నాడు. అతని బళ్ళ కింద పడిన ఆ యొక్క రొట్టె ముక్కలను తింటూ తన జీవితాన్ని తను గడిపాడు. అతని ఒళ్ళంతా కురుపులతో నింపబడి ఉన్నది. శరీరరీతిగా అనారోగ్యము చేత అతడు లాజరు బాధపడినప్పటికీ ఆత్మీయ జీవితంలో దేవునికి ఇష్టకరమైన జీవితము లాజరు జీవించగలిగాడు. దేవునికి స్తోత్రం కలుగును గాక. తన స్వబుద్ధిని ఆధారంగా చేసుకోకుండా దేవుని పైననే ఆధారపడ్డాడు. తన ప్రవర్తన అంతటిలో కూడా దేవుని యొక్క అధికారానికి లాజరు లోబడినట్లుగా మనం దేవుని వాక్యంలో మనము చూడవచ్చు. ఇద్దరు ఒకానొక దినమున చనిపోయారు. అయితే ఈ యొక్క ధనవంతుడు పాతాళంలోకి, నరకంలోకి వెళ్ళిపోయాడు. నరకంలో అగ్ని ఆరదు, పురుగు సావదు, వేదన, మంటలు, బాధ వీటన్నిటినీ అనుభవించాలి ధనవంతుడు. అయితే లాజరు తండ్రి అయిన అబ్రహాము యొక్క రొమ్మున కుడిపార్శ్వమున కూర్చున్నట్లు దేవుని వాక్యంలో మనము చూడవచ్చు. ఈ యొక్క ధనవంతుడు తన స్వబుద్ధిని ఆధారంగా చేసుకొని లోకంలో ఉన్నంతసేపు దేవుణ్ణి అనుసరించక, దేవుని మార్గాలలో నడవక తనకిష్టకరమైన రీతిగా తన జీవితాన్ని తను మలుచుకున్నాడు. తనకిష్టకరమైన రీతిగా తను అనుభవించాడు. కాబట్టి అతడు పాతాళమునకు, నరకమునకు పాత్రుడయ్యాడు. లాజరు దేవునికి ఇష్టకరమైన జీవితము జీవించాడు. స్వబుద్ధిని ఆధారంగా చేసుకోకుండా ఆయన మార్గములలో చక్కగా నడవగలిగాడు. క్రీస్తునందు ప్రియమైన వారులారా, ఈ ఉదయకాల సమయంలో యోబు గ్రంథము 2వ అధ్యాయము 3వ వచనంలో కూడా మనము గమనించినట్లయితే యోబుకు కూడా ఆధ్యాత్మిక జీవితంలో శరీరరీతిగా అనారోగ్యం వచ్చింది. అయినా కూడా దేవుడు యోబు విషయంలో ఒక మంచి మాట అంటాడు. యోబు యథార్థవంతుడు, నీతివంతుడు, న్యాయవంతుడు అని దేవుడే యోబు పట్ల ఒక చక్కని సాక్ష్యము ఇవ్వగలిగాడు. తాను కూడా తన స్వబుద్ధిని ఆధారంగా చేసుకోకుండా కష్టం వచ్చినా, బాధ వచ్చినా, ఇరుకు వచ్చినా, ఇబ్బందులు వచ్చినా, అనారోగ్యము కలిగిన, చిట్ట చివరికి భార్య కూడా వదిలిపెట్టి వెళ్ళిన, స్నేహితులు వదిలిపెట్టినా కూడా దేవుని పైననే ఆధారపడగలిగాడు. అందుకే రెండంతల ఆశీర్వాదము చేత దేవుడు యోబును ఆశీర్వదించినట్లుగా మనము చూడవచ్చు. కీర్తనల గ్రంథము 37వ కీర్తన 3-5 వచనాలు మనము గమనించినట్లయితే 37వ కీర్తన 3-5 వచనాలు మనం 3వ వచనము, యెహోవా యందు నమ్మిక ఉంచి మేలు చేయుము, దేశమందు నివసించి సత్యాన్ని అనుసరించాలి. దేవుని యందు నమ్మిక ఉంచి ఇతరులకు నీవు మేలు చేయాలి, పొరుగు వారికి నీవు మేలు చేయాలి, పొరుగు వారికి నీవు సహాయపడాలి. 5వ వచనంలో ఒకసారి మనం గమనించినట్లయితే నీ మార్గములు యెహోవాకు అప్పగించు. నువ్వు చేసే ప్రతి పని, అది చిన్న పని కానీ పెద్ద పని కానీ ఏదైనా సరే దేవునికి నీవు అప్పగించాలి. నీ మార్గములన్నీ ఆయనకు అప్పగించినప్పుడు ఆయన నీ త్రోవలను సరళము చేస్తాడు. నీవు నడవవలసిన మార్గం ఏదో ఆయన ముందుండి నీ చెయ్యి పట్టుకొని నిన్ను నడిపించువాడై ఉన్నాడు. హల్లెలూయా.
దేవునికి స్తోత్రం కలుగును గాక. కాబట్టి ఉదయకాల సమయంలో ఒక యోబు వలె, ఒక లాజరు వలె, దావీదు మహారాజు వలె దేవుని యొక్క మార్గములలో మనము నడుచుటకు ప్రయత్నము చేయాలి. ఉదయకాలంనే వాక్యము చదవాలి, ప్రభు సన్నిధిలో మోకరించి ప్రార్థన చేయాలి. ప్రతి చిన్న విషయంలో కూడా దేవుని పైననే మనము ఆధారపడాలి. ప్రభు సన్నిధిలో మనము ఆలోచన చేయాలి, వాక్యానుసారముగా మనం ఆలోచన చేయాలి. అప్పుడు మనము నడవవలసిన మార్గం ఏదో ప్రభు ముందుండి మనలను నడిపించేవాడై ఉన్నాడు. అట్టి ధన్యతలోనికి ప్రభు నిన్ను నన్ను నడిపించుగాక. ముగింపు ప్రార్థన వాక్య సేవకులు పీటర్ పాల్ చేశారు. మన బుద్ధి ఎలా ఉంది, సౌకర్యం ఎలా తెలుస్తున్నాం, దేవుని ఆలోచనలు కనిపెడుతున్నాం. దేవుని ఆలోచనలు కనిపెట్టినట్టు దేవుని మార్గం లాజరు దేవుని యొక్క రూపమైన ఆధారపడినట్టుగా మన దేవుని పైన దేవుని ఆలోచనలు కనిపెట్టాలి. ప్రార్థన చేస్తాం. ప్రేమమైన దృష్టిపడిన హృదయకాల సందర్భంలో సముద్రంలోని పాదసంలో చేర్చి నేను చూపించి ఆలోచించి మహిమపరిచిన అనేకులకు విజ్ఞాపన చేయగలిగి తండ్రి ప్రతి విజ్ఞాపనకి జవాబులు అనుగ్రహించినకి స్తోత్రాలు చెల్లిస్తున్నాయా. మీ దాసులను ప్రభువా తండ్రి సౌకర్య ఆధారం చేసుకోవద్దని పూర్ణ హృదయంతో నీ పైన నమ్మకం ఉంచాలని, మా మార్గములన్నీ నీకు అప్పగించినప్పుడు మా ప్రభువులని నువ్వు సరళం చేస్తావని మాతో మాట్లాడావు తండ్రి. ఆ విధంగా తండ్రి మీ ఆలోచన తండ్రి మీ యొక్క నైనా ప్రభుకు ఆధారపడడానికి సహాయం దయచేయడైనా ప్రతి ఒక్కరు ఆ విధంగానైనా నీపైన ఆధారపడి నీ ఆలోచన నడిపించబడి ప్రతి మార్గం నీకు అప్పగించి తండ్రి వారి కార్యాలు తండ్రి సఫలం చేసుకోవడానికి వారికి సరైన జ్ఞానం, బుద్ధి, వివేచన దయచేసి తండ్రి మా అందరికీ అనుగ్రహించి మీ నామానికి మహిమ తెచ్చుకోమని దేవుని కుటుంబాన్ని దీవించి ఆశీర్వదించమని తండ్రి నామంలో అడిగి వేడుకొని పొందినాము తండ్రి. నా ప్రవర్తనంతటి నీ అధికారములకు ఒప్పుకొని నీకు ఇష్టకరమైన మార్గములలో నేను నడుస్తాను ప్రభు అని తీర్మానం చేసి మనందరికీ ఆయన సన్నిధి కాపుదల భద్రతాక్షేమం ఆయన రాకడ పర్యంతం వరకు సదాకాలం